আল্লাহ পাক পরওয়ারদিগারে আলমে হদ্দে, বান্দা, তুঁই যেদিন দুনিয়াত আগমন গইজ্জো, তোঁয়ার ডান হানত আজান গিয়ে, বাম হানত একামত গিয়ে, আজানও শেষ, একামতও শেষ। এহন বাকি আছে দে শুধু এক্কান নামাজ, সেই নামাজত আজানও নাই, একামতও নাই। সেই নামাজর নাম অইলদে জানাজার নামাজ। এই জানাজার নামাজ ইয়ানত আজানও নাই, একামতও নাই। কিয়া? হদ্দে আজানও অই গিয়ই, একামতও অই গিয়ই। মাজদি 15 সেকেন্ড হায়াত হাডাইয়ে ইবায়। এহন আজান একামত ছাড়া এক্কান নামাজর মাধ্যমে ইবারে বিদায় দিয়ো। মানুষ ইবার হায়াত, দুনিয়ার হায়াত যেত্তে নাকি শেষ অই গিয়ই, এবার এলাকাবাসী বেগ্গুনে ইবারে লই যাই মাঢর মইধ্যে রাহিয়েরে জানাজার নামাজর মাধ্যমে মানুষ ইবারে বিদায় দের। অ বন্দা, প্রত্যেক জনল্লাই এই নামাজ ইয়ান হামাহাই আছে, তবে নসিবত তাইলে জানাজা ফাইবান দে, নসিবত গরি ন আনিলে জানাজা ন জুটিবো, নসিবত তাইলে কফন ফাইবান, নসিবত ন তাইলে কফন ন ফাইবান, নসিবত তাইলে দফন ফাইবান, নসিবত ন তাইলে অ বন্দা দফন ন জুটিবো। তুই অহংকার কিল্লাই গরর দে? আঁই এন গইজ্জুম, এন গইজ্জুম, এন কিল্লাই গরর দে? তোর তো আছে দেখি। তোঁয়ার শুরু চাইলে দেহা যাদ্দে এক ফুডা নাফাক ফানি। এমন নাফাক ফানি, যেই নাফাক ফানি তোঁয়ার বাফর শরীরত্তুন বাইর অইলদে, শরীরত্তুন নাফাক অই গেইল গই। গুসল ফরজ অই গিয়ই। আর তোঁয়ার শেষ দেহা যাদ্দে উগ্গা মেডির গর্ত, কবর। তুঁই কি লইয়েরে অহংকার গরর, কি লইয়েরে নাফরমানি গরর? كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون। অ বন্দা, তুঁই কি লইয়েরে নাফরমানি গরর, কি লইয়েরে আল্লাহর হতা অমান্যতাই গরর, আল্লাহর সামনে কিভাবে নাফরমানি গরর? তুঁই আল্লায় বেগ্গিন সরাসরি চাদ্দে নয় নে, কেনে নাফরমানি গরর? তোঁয়ারে আল্লায় বানাইবার সতি হদিক্কিন কুদরত হাডাইয়েরে বানাইয়ে চঅ। আল্লাহ হদ্দে, বন্দা, তুঁই তোঁয়ার সৃষ্টি জগতর, তোঁয়ার জন্মর প্রথম ভাগগান চঅ চাইয়া, যেদিনত্তুন তোঁয়ার মার গর্ভর ভিতরে আমি আল্লায় শুধু এক ফুডা নাফাক ফানি তোঁয়ার মার গর্ভর ভিতরে লগাইলাম, আঁই তিন অন্ধকারির ভিতরে তোঁয়ারে কিভাবে লালন ফালন গইল্লাম চঅ। আল্লাহ হদ্দে, তোঁয়ার মার ফেডর ভিতর তিন অন্ধকারির ভিতর আঁই আল্লায় তোঁয়ারে লালন ফালন গইর্গি। কেনগরি গইর্গি? يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث। আল্লাহ হদ্দে, তিন অন্ধকারির ভিতরে আঁই তোঁয়ারে, তোঁয়ার বাফর এক ফুডা নাফাক ফানি ইবারে প্রথমে তোঁয়ার মার গর্ভত লগাইলাম। মার ফেডর এক অন্ধকারি, রেহেমর এক অন্ধকারি, রেহেমর ভিতরে স্পেশাল পর্দার ভিতরে লই যাই এক ফুডা নাফাক ফানি ইবারে আমি আল্লায় এমন ভাবে জাগার মইধ্যে লই যাই ফিট গরি দে। ثم جعلناه نطفة في قرار مكين। অ বন্দা, নির্দিষ্ট জাগার মইধ্যে আমি আল্লায় স্থানান্তর গরি, প্রতি 40 দিন ফর ফর ইনরে পরিবর্তন গরি। ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين। আল্লাহ হদ্দে, বন্দা, প্রতি 40 দিন ফর ফর আঁই তোঁয়ার এই এক ফুডা নাফাক ফানি, তোঁয়ার বাফর এক ফুডা নাফাক ফানি ইবারে পরিবর্তন গরি গরি আঁই তোঁয়ারে বানাইলাম। আবার মার ফেডর ভিতর বানাইয়েরে নিয়াস লন ছাড়া তোঁয়ার মার রক্ত দি দি তোঁয়ারে লালন ফালন গইল্লাম দীর্ঘ 10 মাস। আবার 10 মাস বাদে তুঁই যেত্তে দুনিয়াত আগমন গরর, তুঁই মনে গরর নাকি নার্সর হাবিলতি, মনে গরিগিয়ো নাকি ইনজেকশনর পাওয়ার, মনে গরিগিয়ো নাকি ডাক্তারর হাবিলতি, তুঁই নিজে নিজে বাইর অইয়ো দে নয়। আমি আল্লায় কুদরতি ভাবে তোঁয়ারে বাইর গরি দে, সুবহানাল্লাহ। তুঁই বাইর অইয়ো দে নয়। আঁই বাইর গরি দে তোঁয়ারে। والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة। لعلكم تشكرون। আল্লাহ হদ্দে, বন্দা, আঁই যেদিন তোঁয়ারে দুনিয়ার মইধ্যে ফাটাইয়্যি প্রথম দিন, আঁই তোঁয়ারে তোঁয়ার মার ফেডত্তুন বাইর গরি দি। তুঁই এত জানইন্না কোয়ালত দে, তুঁই কি জাইনতা দে? কিছু তো ন জানো। তোঁয়াত্তু শুধুমাত্র ডিগ্রি আছিল দে এক্কান, ইয়ান অইলদে চোগর ফানির ডিগ্রি, এক্কান ডিগ্রি আছিল হাঁদানির ডিগ্রি। তুঁই হাঁদো, তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন আঁই আল্লায় ফুরা গরি দি। মানে না? ফোয়া দুনিয়াত আই মাত্তর ভুক লাইগ্যে দে হইয়ে নে মারে? এই হাইন্দে, মা হদ্দে, আঁর ফোয়াত্তু ভুক লাইগ্যে, দুঁরি যাইয়েরে দুধ হাবাইয়ে। খুদার যিয়ান প্রয়োজন জরুরত আছিল, ইয়ান আল্লায় ফুরা গরি ন গরে? কি দি? হাঁদানি দি। তুঁই বিছানার মইধ্যে পেশাব গরি দিয়ো, মুখে হইত ন জানর, তুঁই এত দুর্বল, হইবার লাই তোঁয়াত্তুন ভাষা নাই, শক্তি নাই। কিন্তু তুঁই যেত্তে হাঁদি দিয়ো, হাঁদনর সাথে সাথে তোঁয়ার মার মাধ্যমে আঁই আল্লায় তোঁয়ার হাঁদানির লাই উদ্দো মার অন্তরর লাই এন এক্কান সম্পর্ক স্থাপন গরি দিয়ি দে। তুঁই হাঁদনর সাথে সাথে মায় টের ফায়, সাথে সাথে দুঁরি আইয়েরে হঅর বদলাই দি মায় কুলত লই ফেলাইয়ে। তুঁই বিছানাত ফাখানা গরি দিয়ো, তোঁয়াত্তুন আতাশ লাগের দে, তুঁই ঠেং বেরগে বেরগে হাঁদর, মুখে হইত ন ফারর, মায় আইয়েরে ধুয়াইয়েরে পরিষ্কার গরি কুলত লই ফেলাইয়ে। তোঁয়ারে মশায় হঁরার, তুঁই মুখে হইত ন জানর, কিন্তু যেত্তে হাঁদা আরম্ভ গরি গিয়ো, মায় আইয়েরে মশারি টাকি মশার আক্রমণত্তুন তোঁয়ারে বাঁচাই লইয়ে। ও বন্দা, ইন বেগ্গিন হাঁদানির মাধ্যমে গরি দে নয় নে? কিন্তু আশ্চর্য অইয়ে দে, তুঁই ছোঁড়ো থাইতে যে হনো বিষয়ে হাঁদিয়েরে সমাধান গরাইয়্যো, যত বড় অর তোঁয়াত্তুন হাঁদিতে শরম আই যার গই। ফোয়া ইবা যেত্তে আস্তে আস্তে ডঁর অর, ইতাত্তু হাঁদিতে শরম লাগে। 4-5 বছরগিয়া, 6 বছরগিয়া অইলে হাঁদে, 10, 11, 12 বছরগিয়া যেত্তে অইয়ে ইতে এহন আর হাঁইনতে শরম লাগে, মাইনষর সামনে হাঁইনতে এক কিনারে যাগই হাঁদি বসে। কি তুই ডঁর অইলে শরম কা লাগে দে? যে আল্লায় ছোঁড়ো বেলাত কিচ্ছু ন জানিতে যে টাইম ইবাত এই হাঁদানির ডিগ্রি ইয়ান দিয়েরে তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন আল্লায় ফুরা গরি নে ন গরে? কা মাতো না বাপ, ফুরা গরি নে ন গরে? ইয়া যেত্তে বড় অইয়ো, সমস্যা আরো বড় ন অয় নে, প্রয়োজন আরো ন বাড়ে নে? তোঁয়ার আয়র লাই উদ্দো খরচর লাই হনো বত ন মিলের, ঘরর মইধ্যে হইয়া বেশি হামইয়া অইলা দে তুঁই একজন, চইল কিনিলে বাজার গরিত ন ফারর, বাজার গইত্তো চাইলে চইল কিনিত ন ফারর, আর্থিকভাবে সংকটত ফরি গিয়ো গই, রাজনৈতিকভাবে অস্থিরতায় ভুগর, মিথ্যা মামলাত ফাঁসি গিয়ো গই। এভাবে গরি চতুর্পাশে বেগ্গুন চারিকিনাদ্দি দুশমনি গরের। ও বন্দা, তুঁই ইতার হাঁছে, ইতার হাঁছে, ইতার হাঁছে কিয়ল্লাই যর? আমি আল্লার হাঁছে আইয়েরে তোঁয়ার জীবনর শুরুর বেলাত যেভাবে চোগর ফানি ফেলাই হাইন্দিলা, আমি আল্লার হাঁছে দুই ফোঁটা চোগর ফানি ফেলো না। শেষ রাতিয়া আমি আল্লায় আইয়েরে মানুষ অলরে ডাক মারি দে নয় নে? ও আঁর হনো বন্দা আছো নে, যারা ভাতে ফানিয়ে কষ্ট ফর, আয় কম খরচ বেশি, হামইয়া একজন হইয়া 12 জন, ভাতে ফানিয়ে কষ্ট ফর দে এইল্লা হনো বন্দা আছো নে? আয়, আয়, আঁই আল্লায় তোঁয়ার রিজিক ফরাগত গরি দিবাল্লাই আইস্যি দিয়া। আল্লাহ পাক প্রত্যেক দিন শেষ রাতিয়া সপ্তম আকাশর মইধ্যে আইয়েরে বন্দারে বলে ডাক মারে, হনো গুনাগার বন্দা আছো নে? আমি আল্লায় তোঁয়ারে মাফ গরি দিবাল্লাই আইস্যি দিয়া। হনো অসুস্থ ব্যক্তি আছো নে? দীর্ঘদিন অসুস্থতা কষ্ট ফর দে, দুনিয়ার ডাক্তর অলে জোয়াব দি ফেলাইয়ে, হাসপাতালে ট্রান্সফার গরি দিয়ে, হনো অসুখে ন ধরের, ডাক্তরর হনো পরীক্ষাত ভালো রিপোর্টর মইধ্যে হনো প্রকারর ফলাফল ফা ন যার। এইল্লা হনো বন্দা যদি আছো দে অয়, আমি আল্লায় তোঁয়ারে আরোগ্য এবং সুস্থতা দান গরিবাল্লাই আইস্যি দে, তুঁই আঁর হাঁছে এক্কা হঅ না। ইন হইতে হইতে একেবারে ফজর ফইজ্জন্ত আল্লায় ডাহাত থাহে, আঁরা বেগ্গুন ঘুমত থাহি, যার হারনে আল্লার হনো নিয়ামত রহমত আঁরা ন ফাই। শরম আই গিয়ে আঁরাত্তুন হাঁদিতে। অথচ পৃথিবীত হনো আল্লার ওলি, হনো আল্লার বন্দা আল্লার নৈকট্য অর্জন গরিত ন ফারে শেষ রাতিয়া উডি হাঁদন ছাড়া। وأنكم إلينا لا ترجعون. وقال تعالى في آية أخرى: وما خلقت الجن والإنس إلا ليعبدون. وقال سيدنا رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা ঘুরাফিরা গরি সময় নষ্ট ন গরি, শীতর মৌসুমত গভীর রাইতত আল্লাহ এবং আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহাব্বত ভালোবাসা লই জীবনর গুনাইনর কাফফারার নিয়তে ঐতিহ্যবাহী বাঁশখালী থানার অন্তর্গত পশ্চিম চেচুরিয়া গুনাপাড়া, আমরা গুনাপাড়াবাসীর উদ্যোগে আয়োজিত 18তম ইসলামী মহাসম্মেলনের একেবারে শেষ পর্যায়ে আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ আঁরা প্রত্যেকরে শেষ পর্যন্ত এভাবে নীরব নিস্তব্ধভাবে আল্লাহ যে বইবাল্লাই সুযোগ গরি দি, আঁরা বেগ্গুন গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসেবে মালিকর দরবারত অন্তরত্তুন মহাব্বত লই, শ্রদ্ধা লই, ভক্তি লই একবার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর আগমন অইয়্যে আজি, বিশেষ গরি গুনাপাড়াবাসী ধন্য অইয়্যে। আজিয়ার মাহফিলর সম্মানিত মেহমানে আলা, প্রধান অতিথি, আঁরা বেগ্গুনর উস্তাজ, আঁরা বেগ্গুনর মুরব্বি, অনরার বাঁশখালীর এই কৃতি সন্তান, আল জামিয়াতুল ইসলামিয়া পটিয়ার সম্মানিত স্বনামধন্য মুফতি ও শাইখুল হাদিস, উস্তাজুল উলামা ওয়াল মুহাদ্দিসিন, হযরত শাহ আবরারুল হক হারদুবী রহমতুল্লাহি আলাই, হযরত শাহ মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইর সুযোগ্য খলিফা, পীরে কামিল, শাইখে তরিকত, উস্তাদি ওয়া সাইয়্যিদি ওয়া সানাদি ওয়া শাইখি আল্লামা শাহ মুফতি শামসুদ্দিন জিয়া সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি, হাফিজাহুল্লাহু তাআলা ওয়া রাআহ। হযরতর আগমন অইয়্যে, এলাকা ধন্য অইয়্যে, আল্লায় হুজুরর আইয়ানিরে কবুল গরুক। আঁরার মাথার তাজ হিসাবে, ছায়া হিসাবে সুস্থতার সহিত আরো দীর্ঘদিন আল্লাহ হায়াতে তৈয়বা দান গরুক। আঁর আগদি আঁর ভাই ফটিকছড়ি কাজিরহাট বড় মাদ্রাসার সম্মানিত মুহতামিম, বর্ষীয়ান আলেমে দ্বীন হযরত মাওলানা জুনাইদ বিন জালাল সাহেব, মরহুম হযরত মাওলানা জালাল আহমদ সাহেব রহমতুল্লাহি আলাই এক গুমনাম আল্লাহর ওলির সন্তান হযরত মাওলানা জুনাইদ বিন জালাল অনেক লম্বা সময় গুরুত্বপূর্ণ বয়ান গরি, আল্লায় আঁরারে সে মোতাবেক আমল গরিবার তৌফিক দান গরুক। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর দুয়া আয়াত শরীফ তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন মুখতাসর সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। জোহরর ফরেত্তে এ ফইয্যন্ত অনেক বয়ান অইয়্যে, ওয়াজ একেবারে বলতে গেলে শেষ। যা বয়ান অইয়্যে, সামনে অল্প যা বয়ান অইবো, আল্লাহ আঁরা বেগ্গুনরে সেই মোতাবেক আমল গরিবার তৌফিক দান গরুক। হযরত আদম আলাইহিস সালাম অইতে লই এই ফইয্যন্ত, কিয়ামত ফইয্যন্ত, এই যে মানব জাতির ধারাবাহিকতা, বকায়ে নসলে ইনসানি, মানব জাতির ধারাবাহিকতা, একের পরে এক জাত আছে, আইয়েত আছে, জাত আছে, আইয়েত আছে। এই ধারাবাহিকতা ইবা কিয়ামত ফইয্যন্ত থাইবো। উদ্দেশ্য কি, টার্গেট কি? আল্লায় আঁরে অনরে দুনিয়াত ফাটাইয়্যে কিয়ল্লাই? উদ্দেশ্য কি? এনে মনে হঅর আল্লাহ এক্কান হাম গরা ফরের, আঁরারে বানাইয়েরে ফাটাইয়্যে, আঁরাও এডে আইয়েরে যেন মনে হয় এন গরিয়েরে গেলাম গই। মন মতো হায়াত হাডাই গেলাম গই। আল্লায় কি হইয়্যে, রসুলে কি হইয়্যে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন চাই চাই সাহাবায়ে কেরাম অল কিভাবে জীবন গঠন গরি গিয়ে, আঁই ইনর ধারে হাঁছেও ন গেলাম। শুধু আছি দে কি, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যেতদিন আছস হাইয়েরে ফুরাই ফেলা বেডা, মরিলে ফুরাইয়্যে, গেইয়্যে। এইল্লা গরি যদি আঁর ফুরা হায়াত্তান আঁই হাডাইয়েরে যাইদ্দে অয়, কবরত যা ন ফরিবো, মিত্যুর বিছানত যেত্তে আঁরে শুয়াইবো তদ্দুন গরি, তহনত্তুন আঁই আল্লাহ প্রদত্ত জাহান্নামর আজাব ইন আল্লাহ আঁরে তহনত্তুন দেহাই দিবো। আঁই গরির কি? আল্লায় আঁরে বানানোর ফিছে হনো টার্গেট আছে তো, উদ্দেশ্য আছে তো। এনে অনর্থক টার্গেটবিহীন উদ্দেশ্য ছাড়া এনে দুনিয়াত ফাটাইয়্যে, আঁই যেন মনে হয় হেন গরি চলি যাইর গই। না। আল্লাহ হদ্দে, বন্দা, পৃথিবীত যত কিছু আঁই বানাইয়্যি, কুন শব্দ ইবা হইয়্যে গিয়ে, কুন মানি হয়ে যাও, কুন মানি হয়ে যাও। হয়ে যাও হঅনর সাথে সাথে গিয়ে। কিন্তু যেত্তে মানুষ বানাইবার ফালা আইস্যে, আঁই কুন শব্দ দি মানুষ ন বানাই, আমি আল্লাহ নিজর কুদরতর হাত ব্যবহার গরি। সুবহানাল্লাহ। কিয়া? অ বন্দা, আঁই তোঁয়ারে বেশি মুহাব্বত গরি। তোঁয়ার মাত্তুন, বাফত্তুন, ভাইয়ত্তুন, বন্ধুত্তুন, এমনকি সমগ্র পৃথিবীর চাইতেও আমি আল্লাহ আঁর বন্দারে বেশি মুহাব্বত গরি, বেশি আন্তরিকতা গরি। সুবহানাল্লাহ। অ বন্দা, তুঁই ঘুম যাইবা দে, তোঁয়াত্তু ঘুম লাগিবো দে, আঁই আল্লাহ ঘুম ন যাই। কিয়া? দুনিয়ার মানুষ বেগ্গুন ঘুম যার। আঁই আল্লাহ তোঁয়ারে ঘুমর মইধ্যে পাহারাদারি গরি দিম। তুঁই মনে গরি গিয়ো নাকি এনে ঘুম যার বুলি? নমরুদর মতো এত বিশাল ক্ষমতাধর বাদশা, উগ্গুয়া লেংমশা নাকদি ঢুকাই দিয়ে দে, কিয়ামত বিতি গিয়ে দে ন নিতে। কিরে বা, ন মাতর কে ইতারা? নমরুদর নাকদি উগ্গুয়া কি গইল্লো দে? লেংমশা। এই লেঙ্গা মশা ইবা এত বড় বাদশা হাবিলাই দে ন? ন মাতর। سوی او خصم که تیر انداخته، پشهٔ کارش کفایت ساخته. আল্লাহ হদ্দে বন্দা, সমগ্র পৃথিবীর বাদশা নমরুদ, উগ্গুয়া লেঙ্গা মশা নাকদি ঢুকাই দিয়ে দে কিয়ামত বিতি গিয়ই। আজিয়া এত বছর নাক টানি টানি ঘুম যদ্দে, এদুগ্গুন মশা উড়েদ্দে। উগ্গুয়া মশা তোঁয়ার নাকদি ন ঢুকিল কে, এ বিষয় ইয়ান তুঁই হনদিন চিন্তা গরি চাইয়ো না? অ বন্দা, এই বিষয় ইয়ান যদি তুঁই গভীরভাবে দৃষ্টি দিয়েরে চাইলে, এই বিষয় ইয়ান লইয়েরে তুঁই যদি 2 মিনিট গবেষণা গইল্লে, আমি আল্লাহর দয়া মায়া আন্তরিকতা মুহাব্বত কি জিনিস তুঁই বন্দা ঠার ন ফাইবা না? চঅ না নইলে। উগ্গুয়া ঢুকাই দঅক চাই। নাকি রাতিয়া ঘুম যাইবো সে দিয়া চিবি ধরো। নাক চিবি ধরো। জাগা নাই। ন ঢুকে কা? এবাদত গরি গিয়ো দে। এবাদত গইল্লেও ফারা দের, সারা রাইত্যা নাফরমানি গইল্লেও ফারা দের আল্লায়। কেন দয়ালু চঅ। দুনিয়ার মইধ্যে যত মুহাব্বতর দাবিদার হোক না কেন, একবার, দুইবার, তিনবার হতা ন মানি চঅ গই। বাফে ফইলা সাতত চোয়ার মারি দিবো। মায়ে হইবো দে ভাত ন হাইস। বন্ধুয়ে নম্বর ব্লক লিস্টত ঢুকাই দিবো। সদরে তোঁয়ারে বাইক্কা ন দিবো। দলর প্রধানে তোঁয়ারে বিফদত ফেলাইয়েরে আস্তে গরি হেলিকপ্টার লইয়েরে দেই যাইবোই। দুনিয়ার মইধ্যে বিফদত ফইল্লে হনিক্কা হনিক্কার ফোঁয়ারে ন থাহে। কিন্তু আল্লাহ হদ্দে, অ বন্দা, সারা রাইত্যা নাফরমানি গইল্লা দে, সারা রাইত্যা উলঙ্গপনা, বেহায়াপনা, মোবাইলত গুনা গরি, রাইতর 2:30টা বাজে ঘুম গেইয়্যো দে নাক টানি টানি। আঁই যদি উগ্গুয়া মশারে অর্ডার দি, ও মশা ইয়া ইতার নাকদি ঢুক গই, তুঁই বন্দার জীবন ইয়ত শেষ অই ন যাইতো নে? কিন্তু আমি আল্লাহ পাক রব্বুল আলামিন, আঁই তোঁয়ার নাফরমানি গরনর ফরেও, সারা রাইত নাফরমানি গরনর ফরেও, আমি আল্লাহ তোঁয়ারে আঁই সাথে সাথে নাফরমানির শাস্তি ন দি, তোঁয়ারে আঁই সকাল ফইয্যন্ত ফেরেশতার মাধ্যমে পাহারাদারি গরিগি। তুঁই আঁর দয়ার লাই অইন্য হনিক্কার দয়া তুঁই তুলনা গরিত ফারিবা না? হাই দুনিয়ার মইধ্যে উগ্গুয়া ফোয়ায় যদি বাফর হতা একবার ন মানে, দুইবার ন মানে, তিনবার ন মানে, বাফ ফোয়া ইবারে ঘরত্তুন বাইর গরি দিতো ন চাইবো? ফোয়ারে হদ্দে, "ফুত যাইয়েরে দোয়ানত্তুন দুয়া সইল আন গই।" ইতে হদ্দে ন যাইয়ুম। উডা হাইয়েরে গর্দনা ডঁর গরদ্দে, এহর হতা হইলে ন ধরস, বেগ্গিন আঁত্তু গরা ফরিবো। এ হই মাতি তাতিয়েরে অইলে বাফে যাই লই আইয়্যে। তার ফরদিন হদ্দে, "ফুত যাইয়েরে দিয়ান তেল আন গই।" ইতে হদ্দে ন যাইয়ুম। চোয়ার মারিয়ুম। ন যাইয়ুম। হাবি হত্তু? তৃতীয় দিন আবার হদ্দে, "ফুত যাইয়েরে দোয়ানত্তু দিয়ান বাজার গরি আ গই।" ফোয়া হদ্দে ন যাইয়ুম। এনে মারিগিয়ে চোয়ার হবারত। অথচ বাফে মুহাব্বত গরে দে ইন সীমাহীন মুহাব্বত। ফুরা দিন্নটিয়ে যেদিক্কিন হষ্ট গরে বাফে, সকাল অইতে বিকাল ফইয্যন্ত মানুষর ঘরত যাইয়েরে মেডি হাডের, মানুষর হাঁছে যাইয়েরে ধান হাডের, সকাল অইতে বিকাল ফইয্যন্ত যাই যাইয়েরে এগোজা হাজ গরের বিভিন্ন মিক্কা। এই হাজিন বেগ্গিন গরিয়েরে যেঁত্তে নাকি বাড়ির মইধ্যে ঢুকে, ফোয়ায় যেঁত্তে আব্বু হইয়েরে ডাক মারে, ফুরা দিনর সমস্ত হষ্ট গরিয়ে দে, হষ্ট ইন বেগ্গিন একবার আব্বু ডাহানির হারনে বাফে ভুলি যায়। অয় না, ন অয় না? হ্যাঁ? যেদিন হষ্ট গরিবান গরন, হষ্ট বিষ্ট গরি ঘামে রসে আইয়েরে ঘরত যেঁত্তে আইস্যে, ফোয়াছা তাইলে মাইয়াফোয়া অক, মরতফোয়া অক, মাইয়াফোয়া অইলে ইয়ান বেশি। মরতফোয়ার তুলনায় মাইয়াফোয়া বেশ। যদি আঁই হই, "আব্বু, অনে আইস্যন" হই দুঁরি যাই যেঁত্তে বেড়াই ধরে, বাফে ফুরা দিন্নটিয়ে মিন্নত গরিয়ে দে ইনর দুখ হষ্ট বেগ্গিন এক মুহূর্তর ভিতর ভুলি যাইবো। সুবহানাল্লাহ। আল্লাহ হদ্দে, বন্দা, তোঁয়ার বাফে তোঁয়ারে মুহাব্বত গরে ঠিক, কিন্তু তুঁই যেঁত্তে তৃতীয়বার তোঁয়ার বাফর হতা ন মানো, সাথে সাথে তোঁয়ারে চোয়ার মারি দিয়ে। তোঁয়ার মায় তোঁয়ারে মুহাব্বত গরে ঠিক, এক্কান দুইয়ান তিন্নান হতা যেঁত্তে ন মানিবা, সাথে সাথে তোঁয়ার একশনত যাইবো। তোঁয়ার দলর কর্মীয়ে তোঁয়ারে মুহাব্বত গরে ঠিক, দলর লিডারে তোঁয়ারে মুহাব্বত গরে ঠিক, যেঁত্তে বিপদর সম্মুখীন অই যাইবোই, নিজে বাঁচিবার জাগা ন থাইবো, এঁত্তে তোঁয়ারে বিপদর মইধ্যে একা ছাড়িয়েরে নিজে আস্তে গরি যাইবোই। ইন বেগ্গিন অইয়ে দে দুনিয়ার মুহাব্বতর নমুনা। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুঁই সারা দিন সারা রাইত আমি আল্লাহর নাফরমানি গইল্যা, সারা দিন সারা রাইত আমি আল্লাহর নাফরমানি গরি, রাতিয়া যেঁত্তে ঘুম যাইবার লাগিও, আমি আল্লায় ফেরেশতার মাধ্যমে তোঁয়ারে পাহারাদারি গরি, আমি আল্লাহর মুহাব্বতর জ্বলন্ত প্রমাণ তোঁয়ার সামনে পেশ গরি দিলাম। সুবহানাল্লাহ। আল্লাহ হদ্দে, বন্দা, আঁই অনেক মুহাব্বত গরি তোঁয়ারে বানাইয়্যি। কিয়ল্লাই বানাইয়্যি দে? এই দুনিয়ার হায়াত ইয়ানর মইধ্যে অল্ফ হায়াত, বেশি নয়। আঁরা মনে গরি দে আঁরার হায়াত বউত লাম্বা ফান লার, না, না। হায়াত অইয়ে দে বেশি সীমিত। 70 বছর, 80 বছর, 60 বছর ইন লাগেদ্দে বেশি লম্বা সময়। নয়, নয়, ইন অইয়ে দে বেশি সীমিত হায়াত। হায়াত মানি হয়গ্গুয়া নিঃশ্বাস একত্রিত অইয়ে দে ইবারে হয় দে হায়াত। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا. অ বন্দা, যেদিন তুঁই দুনিয়াত আইস্যো, এদিন অইতে তোঁয়ারে আঁই এক্কান গাড়ির যাত্রী বানাই দিয়্যি। কিয়র গাড়ি? কবরর গাড়ি। তো গাড়ি যত চলিবো, তো যাদ্দে জাগা ইয়ান তত বেশি দূর অইবো না হাঁছা অইবো? হাঁছা ন অইবো? অনে যদি বৈলছড়ি স্টেশনত্তুন শঅরর গাড়িত উঢন, তইলে গাড়ির চাক্কা যত ঘুরের, গাড়ি যত চলের, শঅর দূর অইবো না হাঁছা অইবো দে? আল্লাহ হদ্দে, বন্দা, তুঁই যেদিন দুনিয়াত আগমন গরিগিয়ো, আঁই তোঁয়ারে কবরর গাড়ির যাত্রী বানাই দিয়্যি, ঘড়ির কেঁডা যত ঘুরের, তত তুঁই কবরর হাঁছে যদ্দে, তত তোঁয়ার সামনে কবর আই যার গই দে। তুঁই এন মনে ন গরিগিয়ো, দুনিয়ার হায়াত শেষ অই গিয়ে, বস শেষ অইয়ে দেরি, ফুরাইয়ে দেরি, ইয়ার ফর আর কিছু নাই ফান লার। না, না, ইয়ান তো হায়াত উদ্দো নয়, ইয়ানরে জীবন হয় নে, ইয়ানরে তাহানি হয় নে? যার আগও নাই, ফরও নাই, ইবারে আছে কেনে হইবা? আঁর আগে, আঁই আগে আছিলাম না? ন মাতো। আঁর গান, যার গান দেখো না, অনে আছিলেন না আগে? সামনে থাইবেন না? তো আঁর আগও ন আছে, নাই গিয়ই, ফরও ন থাইক্যুম। তো সামনেদি যিয়ান আছি অল্ফ, বর্তমান যিয়ান আছি, এই অল্ফ ইয়ানরে তাহানি হইত ফারিবো না? ইয়ানও ন তাহানির মতো। হায়াত হদ্দুর সীমিত চাইয়া। মসজিদর মইধ্যে মুয়াজ্জিনে একামত দেদে, একামত যেঁত্তে শেষ অই যাগই, ইমাম সাব আল্লাহু আকবর হই নিয়ত বাঁধে, ন? একামত শেষ অনত্তু নিয়ত বাঁধানির মইধ্যবর্তী সময় হদ্দুর? হসা কেন? 10 সেকেন্ড অইলেও দেরি অই যাইবো। যাইর নাকি? قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. একামত শেষ। এবার ইমামে কি আল্লাহু আকবর হইবো। তো যদি এন হয়, ও ফইলা হাতার ফুরা গরো, সাম্মর হাতার ফুরা গরো, মোবাইল বন্ধ গরো, লাগি লাগি থিয়ো, চুলিগিরার নিচে হত আইলে তুলি ফিঁদো, ইন তিন হইলে 10-15 সেকেন্ড সময় থাহে মাঝে। ইয়াত্তু বেশ আছে না? তো আল্লাহ হদ্দে, তুই যে হায়াত লইয়েরে গুনাহ গরর, নাফরমানি গরর, তোঁয়ার হায়াত ইয়ান অইয়্যে দে 10-15 সেকেন্ড সময় ইয়ান। কেনে? আল্লাহ পাক পরওয়ারদিগারে আলমে হদ্দে, বান্দা, তুঁই যেদিন দুনিয়াত আগমন গইজ্জো, তোঁয়ার ডান হানত আজান অই গিয়ে, বাম হানত একামত অই গিয়ে, আজানও শেষ, একামতও শেষ। এহন বাকি আছে দে শুধু এক্কান নামাজ, সেই নামাজত আজানও নাই, একামতও নাই। সেই নামাজর নাম অইলদে জানাজার নামাজ। এই জানাজার নামাজ ইয়ানত আজানও নাই, একামতও নাই। কিয়া? হদ্দে আজানও অই গিয়ই, একামতও অই গিয়ই। মাজদি 15 সেকেন্ড হায়াত হাডাইয়্যে ভাই। এহন আজান একামত ছাড়া এক্কান নামাজর মাধ্যমে ইবারে বিদায় দিয়ো। মানুষ ইবার হায়াত, দুনিয়ার হায়াত যেত্তে নাকি শেষ অই গিয়ই, এবার এলাকাবাসী বেগ্গুনে ইবারে লই যাই মাঠর মইধ্যে রাহিয়েরে জানাজার নামাজর মাধ্যমে মানুষ ইবারে বিদায় দের। অ বন্দা, প্রত্যেক জনল্লাই এই নামাজ ইয়ান হামাহাই আছে, তবে নসিবত তাইলে জানাজা ফাইবান দে। নসিবত গরি ন আনিলে জানাজা ন জুটিবো। নসিবত তাইলে কফন ফাইবান, নসিবত ন তাইলে কফন ন ফাইবান। নসিবত তাইলে দফন ফাইবান, নসিবত ন তাইলে অ বন্দা দফন ন জুটিবো। তুই অহংকার কিল্লাই গরর দে? আঁই এন গইজ্জুম, এন গইজ্জুম, এন গইজ্জুম, কিল্লাই গরর দে? তোর তো আছে দেখি। তোঁয়ার শুরু চাইলে দেহা যাদ্দে এক ফুডা নাফাক ফানি। এমন নাফাক ফানি, যেই নাফাক ফানি তোঁয়ার বাফর শরীরত্তুন বাইর অইলদে শরীরত্তুন নাফাক অই গেইল গই। গোসল ফরজ অই গিয়ই। আর তোঁয়ার শেষ দেহা যাদ্দে উগ্গা মেডির গর্ত, কবর। তুঁই কি লইয়েরে অহংকার গরর, কি লইয়েরে নাফরমানি গরর? كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. অ বন্দা, তুঁই কি লইয়েরে নাফরমানি গরর, কি লইয়েরে আল্লাহর হতা অমান্যতাই গরর, আল্লাহর সামনে কিভাবে নাফরমানি গরর? তুঁই আল্লায় বেগ্গিন সরাসরি চাদ্দে নয় নে, কেনে নাফরমানি গরর? তোঁয়ারে আল্লায় বানাইবার সতি হদিগ্গিন কুদরত হাডাইয়েরে বানাইয়্যে যয়া। আল্লাহ হদ্দে, বন্দা, তুঁই তোঁয়ার সৃষ্টি জগতর, তোঁয়ার জন্মর প্রথম ভাগগান চঅ চাইয়া, যেদিনত্তুন তোঁয়ার মার গর্ভর ভিতরে আমি আল্লায় শুধু এক ফুডা নাফাক ফানি তোঁয়ার মার গর্ভর ভিতরে লগাইলাম, আঁই তিন অন্ধকারির ভিতরে তোঁয়ারে কিভাবে লালন ফালন গইল্লাম চঅয়া। আল্লাহ হদ্দে, তোঁয়ার মার ফেডর ভিতর তিন অন্ধকারির ভিতর আঁই আল্লায় তোঁয়ারে লালন ফালন গইর্গি। কেনগরি গইর্গি? يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث. আল্লাহ হদ্দে, তিন অন্ধকারির ভিতরে আঁই তোঁয়ারে, তোঁয়ার বাফর এক ফুডা নাফাক ফানি ইবারে প্রথমে তোঁয়ার মার গর্ভত লগাইলাম। মার ফেডর এক অন্ধকারি, রেহেমর এক অন্ধকারি, রেহেমর ভিতরে স্পেশাল পর্দার ভিতরে লই যাই এক ফুডা নাফাক ফানি ইবারে আমি আল্লায় এমন ভাবে জাগার মইধ্যে লই যাইয়েরে ফিট গইর্গি দে। ثم جعلناه نطفة في قرار مكين. অ বন্দা, নির্দিষ্ট জাগার মইধ্যে আমি আল্লায় স্থানান্তর গরি, প্রতি 40 দিন ফর ফর ইনরে পরিবর্তন গরি। ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين. আল্লাহ হদ্দে, বন্দা, প্রতি 40 দিন ফর ফর আঁই তোঁয়ার এই এক ফুডা নাফাক ফানি, তোঁয়ার বাফর এক ফুডা নাফাক ফানি ইবারে পরিবর্তন গরি গরি আঁই তোঁয়ারে বানাইলাম। আবার মার ফেডর ভিতর বানাইয়েরে নিয়াস লন ছাড়া তোঁয়ার মার রক্ত দি দি তোঁয়ারে লালন ফালন গইল্লাম দীর্ঘ 10 মাস। আবার 10 মাস বাদে তুঁই যেঁত্তে দুনিয়াত আগমন গরর, তুঁই মনে গরর নাকি নার্সর হাবিলতি, মনে গরিগিয়ো নাকি ইনজেকশনর পাওয়ার, মনে গরিগিয়ো নাকি ডাক্তারর হাবিলতি, তুঁই নিজে নিজে বাইর অইয়ো দে নয়। আমি আল্লায় কুদরতি ভাবে তোঁয়ারে বাইর গরি গিয়ে, সুবহানাল্লাহ। তুঁই বাইর অইয়ো দে নয়। আঁই বাইর গরি গিয়ে তোঁয়ারে। والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون. আল্লাহ হদ্দে, বান্দা, আঁই যেদিন তোঁয়ারে দুনিয়ার মইধ্যে ফাটাইয়ি প্রথম দিন, আঁই তোঁয়ারে তোঁয়ার মার ফেডত্তুন বাইর গরি গিয়ে। তুঁই এত জানইন্না কোয়ালত দে, তুঁই কি জাইনতা দে? কিছু তো ন জানো। তোঁয়াত্তু শুধুমাত্র ডিগ্রি আছিল দে এক্কান, ইয়ান অইয়ে দে চোগর ফানির ডিগ্রি, এক্কান ডিগ্রি আছিল হাঁদানির ডিগ্রি। তুঁই হাঁদো, তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন আঁই আল্লায় ফুরা গরি দি। মানে না? ফুয়া দুনিয়াত আই মাত্তর ভুক লাইগ্যে দে হইয়ে নে মারে? এই হাইন্দে, মা হদ্দে, আঁর ফুয়াত্তু ভুক লাইগ্যে, দুঁরি যাইয়েরে দুধ হাবাইয়ে। খুদার যিয়ান প্রয়োজন জরুরত আছিল, ইয়ান আল্লায় ফুরা গরি ন গরে? কি দি? হাঁদানি দি। তুঁই বিছানার মইধ্যে পেশাব গরি দিয়ো, মুখে হইত ন জানর, তুঁই এত দুর্বল, হইবার লাই তোঁয়াত্তুন ভাষা নাই, শক্তি নাই। কিন্তু তুঁই যেঁত্তে হাঁদি দিয়ো, হাঁদনর সাথে সাথে তোঁয়ার মার মাধ্যমে আঁই আল্লায় তোঁয়ার হাঁদানির লাই উদ্দো মার অন্তরর লাই এন এক্কান সম্পর্ক স্থাপন গরি দিয়ে দে। তুঁই হাঁদনর সাথে সাথে মায় টের ফায়, সাথে সাথে দুঁরি আইয়েরে হঅর বদলাই দি মায় কুলত লই ফেলাইয়ে। তুঁই বিছানাত ফাখানা গরি দিয়ো, তোঁয়াত্তুন আতাশ লাগের দে, তুঁই ঠেং বেরগে বেরগে হাঁদর, মুখে হইত ন ফারর, মায় আইয়েরে ধুয়াইয়েরে পরিষ্কার গরি কুলত লই ফেলাইয়ে। তোঁয়ারে মশায় হঁরার, তুঁই মুখে হইত ন জানর, কিন্তু যেঁত্তে হাঁদা আরম্ভ গরি গিয়ো, মায় আইয়েরে মশারি টাকি মশার আক্রমণত্তুন তোঁয়ারে বাঁচাই লইয়ে। ও বন্দা, ইন বেগ্গিন হাঁদানির মাধ্যমে গরি দে নয় নে? কিন্তু আশ্চর্য অইয়ে দে, তুঁই ছোঁড়ো থাইতে যে হনো বিষয়ে হাঁদিয়েরে সমাধান গরাইয়ো, যত বড় অর তোঁয়াত্তুন হাঁদিতে শরম আই যার গই। ফুয়া ইবা যেঁত্তে আস্তে আস্তে ডঁর অর, ইতাত্তু হাঁদিতে শরম লাগে। 4-5 বছরগিয়া, 6 বছরগিয়া অইলে হাঁদে, 10, 11, 12 বছরগিয়া যেঁত্তে অইয়ে ইতে এহন আর হাঁইনতে শরম লাগে, মাইনষর সামনে হাঁইনতে এক কিনারে যাগই হাঁদি বসে। কি তুই ডঁর অইলে শরম কা লাগে দে? যে আল্লায় ছোঁড়ো বেলাত কিচ্ছু ন জানিতে যে টাইম ইবাত এই হাঁদানির ডিগ্রি ইয়ান দিয়েরে তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন আল্লায় ফুরা গরি নে ন গরে? কা মাতো না বাপ, ফুরা গরি নে ন গরে? ইয়া যেঁত্তে বড় অইয়ো, সমস্যা আরো বড় ন অয় নে, প্রয়োজন আরো ন বাড়ে নে? তোঁয়ার আয়র লাই উদ্দো খরচর লাই হনো বত ন মিলের, ঘরর মইধ্যে হইয়া বেশি হামইয়া অইলা দে তুঁই একজন, চইল কিনিলে বাজার গরিত ন ফারর, বাজার গইত্তো চাইলে চইল কিনিত ন ফারর, আর্থিকভাবে সংকটত ফরি গিয়ো গই, রাজনৈতিকভাবে অস্থিরতায় ভুগর, মিথ্যা মামলাত ফাঁসি গিয়ো গই। এভাবে গরি চতুর্পাশে বেগ্গুন চারিকিনাদ্দি দুশমনি গরের। ও বন্দা, তুঁই ইতার হাঁছে, ইতার হাঁছে, ইতার হাঁছে কিয়ল্লাই যর? আমি আল্লার হাঁছে আইয়েরে তোঁয়ার জীবনর শুরুর বেলাত যেভাবে চোগর ফানি ফেলাই হাইন্দিলা, আমি আল্লার হাঁছে দুই ফুটা চোগর ফানি ফেলো না। শেষ রাতিয়া আমি আল্লায় আইয়েরে মানুষ অলরে ডাক মারি দে নয় নে? ও আঁর হনো বন্দা আছো নে, যারা ভাতে ফানিয়ে কষ্ট ফর, আয় কম খরচ বেশি, হামইয়া একজন হইয়া 12 জন, ভাতে ফানিয়ে কষ্ট ফর দে এইল্লা হনো বন্দা আছো নে? আয়, আয়, আঁই আল্লায় তোঁয়ার রিজিক ফরাগত গরি দিবাল্লাই আইস্যি দিয়া। আল্লাহ পাক প্রত্যেক দিন শেষ রাতিয়া সপ্তম আকাশর মইধ্যে আইয়েরে বন্দারে বলে ডাক মারে, হনো গুনাগার বন্দা আছো নে? আমি আল্লায় তোঁয়ারে মাফ গরি দিবাল্লাই আইস্যি দিয়া। হনো অসুস্থ ব্যক্তি আছো নে? দীর্ঘদিন অসুস্থতা কষ্ট ফর দে, দুনিয়ার ডাক্তর অলে জোয়াব দি ফেলাইয়ে, হাসফাতালে ট্রান্সফার গরি দিয়ে, হনো অষুধে ন ধরের, ডাক্তরর হনো ফরীক্ষাত ভালা, রিপোর্টর মইধ্যে হনো প্রকারর ফলাফল ফা ন যার। এইল্যা হনো বন্দা যদি আছো দে অয়, আমি আল্লায় তোঁয়ারে আরোগ্য এবং সুস্থতা দান গরিবল্লাই আইস্যি দে, তুঁই আঁর হাছে এক্কা হঅ না। ইন হইতে হইতে একেবারে ফজর ফইয্যন্ত আল্লায় ডাহাত থাহে, আঁরা বেগ্গুন ঘুমত থাহি, যার হারনে আল্লার হনো নিয়ামত রহমত আঁরা ন ফাই। শরম আই গিয়ে আঁরাত্তুন হাঁদিতে। অথচ পৃথিবীত হনো আল্লার ওলি, হনো আল্লার বন্দা আল্লার নৈকট্য অর্জন গরিত ন ফারে শেষ রাতিয়া উডি হাঁদন ছাড়া। হাঁদো। দুনিয়ার মইধ্যে যত বেশি হাঁদিবা, আখেরাতর মইধ্যে তত বেশি হাসিবা। হ, দুনিয়াত যে যত বেশি হাঁদিবো, আখেরাতত তত বেশি হাসিবো। আর দুনিয়ার মইধ্যে যিবা যত বেশি হাসিবা, আখেরাতর মইধ্যে তত বেশি হাঁদা ফরিবো। এতাল্লাই দুই ফোডা চোগর ফানি ফেলো, হাঁদানি সৃষ্টি গরো, আল্লার হাছে দোয়া গরো। ও আল্লাহ, আঁই ছোড বেলার মইধ্যে যেভাবে আঁর সমস্ত প্রয়োজন বেগ্গিন হাঁদি হাঁদিয়েরে ফুরন গরাইলাম, আঁই বড় অই গেলাম, মুই এদিক্কিন নাফরমানি গইল্লাম, এদিক্কিন গুনাহ গইল্লাম, এত ডাহদ্দি পেরেশানিত আছি, এত ডাহদ্দি মুসিবতত আছি। পরওয়ারদেগারে আলম, আঁর চোখ ফুয়াই গিয়ে, আঁত্তুন হাঁদানি ন আইয়ের। আঁরে হাঁদইন্যা দুয়া চক্ষু দান গরো। قلب ذاکر دے مجھے اور رونے والی آنکھ دے۔ ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি আল্লার দরবারত উডি শেষ রাতিয়া হাঁদের দে, قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ ও আল্লাহ, আঁরে হাঁদইন্যা দুয়া চোখ দঅ, হাঁদইন্যা দুয়া চক্ষু দান গরো। যেই চোগদি অনরে ডরাইয়েরে দুই ফোডা ফানি ফরি। ইয়া, যদি হনো উগ্গা আল্লার বন্দা আল্লার আজাবরে ডরাইয়েরে দুই ফোডা চোগর ফানি যদি ফেলাইয়ে দে অয়, হয়তো 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুন নিভাই দিবাল্লাই ওই বন্দার দুই ফোডা চোগর ফানি যথেষ্ট অইবো। সুবহানাল্লাহ। ইয়ে তার চোগ ইবা বুফো না। হত ডইল্যা গরি চাইর, হনো বো তার চোগ ইবা ভিজাই ন ফারে। কিয়া? যেঁত্তে বন্দায় নাফরমানি গরে, গুনাহ গরে, এক্কান গুনাহ গইল্যে কলবর মইধ্যে এক্কান হালা দাগ ফরে। দুইয়ান গইল্যে দুয়া, তিন্নান গইল্যে তিন্নুয়া, 1000 গান গইল্যে 1000 গুয়া দাগ ফরে। এই হালা দাগ ফইত্তে ফইত্তে কলব ইয়ান যেঁত্তে ফরিফূর্ণভাবে হালা অই যাগই, চোখ ফুয়াই যাইবই, ইবাত্তুন আর কোরআন হাদিসর হতা গম ন লাইবো, নামাজ হইলে ইবাত্তুন বিরক্ত লাগিবো, কোরআনর তেলাওয়াত হইলে ইবাত্তুন ইন হামর মতো ন লাগিবো, ইবা হনো ভালা হামর মইধ্যে নিজর অংশীদারিত্ব শরিক গরিত ন ফারিবো। কিয়া? ইবা নাফরমানি গইত্তে গইত্তে অন্তর যিয়ান আছে ইয়ানরে একেবারে হালা গরি ফেলাইয়ে। ইবার চোগদি হনোদিন ফানি বাইর ন অইবো। কিন্তু আল্লাহ হদ্দে, অ বন্দা, তোঁয়ার এই কলব যিয়ান আছে একেবারে ময়লা আবর্জনা অই গিয়ই। এইল্যা ময়লা আবর্জনা যুক্ত কলব ইয়ান লইয়েরে আঁই আল্লার হাছে ন আইস্যো। আইবার আগে আগে অন্তর ইয়ান ফরিষ্কার গরিয়েরে আমি আল্লার মোহাব্বত লইয়েরে তুঁই আঁর হাছে আইয়ো। আর নইলে আমি আল্লাহ যদি নারাজ অইয়েরে তোঁয়ারে জাহান্নামত দিলে, এই আঁর আজাবত্তুন বাঁচইন্যা তুঁই আর হনো কিয়ারে ন ফাইবা। এতাল্লা আল্লাহ হদ্দে, বন্দা, আঁই খুব মোহাব্বত গরি, দয়া গরি তোঁয়ারে এদিক্কিন কুদরত খাডাইয়েরে তোঁয়ারে সৃষ্টি গইল্যাম। কিয়ল্লাই? মোবাইলর মইধ্যে গেম খেলা হাই হাই হায়াত হাডাইবল্লাই নে? মোবাইলর মইধ্যে ছক্কা খেলা হাই হাইয়েরে হায়াত হাডাইবল্লাই নে? জুয়া খেলা হাই হাইয়েরে হায়াত হাডাইবল্লাই নে? মানুষ অলরে হষ্ট দি দিয়েরে হায়াত হাডাইবল্লাই নে? না, না। أفحسبتم أنما خلقناكم عبثا। অ বন্দা, তুঁই মনে গরিগিয়ো নাকি আঁই তোঁয়ারে অনর্থক, টার্গেট বিহীন, উদ্দেশ্য ছাড়া এনে বানাইয়েরে ফাটাইয়ি মনে গরিগিয়ো নাকি? وأنكم إلينا لا ترجعون। অ বন্দা, আঁই আল্লার হাছে আইয়েরে হাজিরা দিয়া ফরিবো। আমি আল্লার আদালতর মইধ্যে আইয়েরে তোঁয়াত্তু তিয়া ফরিবো। যেদিক্কিন অন্যায় গরিগিয়ো, নাফরমানি গরিগিয়ো, দুনিয়ার মইধ্যে হনো বতে মেমু তেমু দাহাইয়েরে, বউসাত তউসাত দাহাইয়েরে আরিত ফেলিয়ো, আমি আল্লার আদালতত যেত্তে পুনরায় বিচার অইবো, আঁই আল্লার হাঁছে গুজ্জালাই গরি, হিসাবর মইধ্যে বেকুয়াইশ গরি, আঁরে বুঝ দিত ফাইত্তা ন। দুনিয়াত ফারিবা দে। রাস্তাল্লাই টিঁয়া আইস্যে বাজেট 20 লাখ, হাম গরিয়ে 10 লাখ, আর 10 লাখ মারি দিয়ে। এডে কিন্তু লেই বইস্যে দে, নেমপ্লেটর মইধ্যে এডে লেই দিয়ে, সর্বমোট খরচ 20 লাখ ইয়ান লেই ফেলাইয়ে। কিন্তু হাম গরিয়ে তো 10 লাখ টিঁয়া, আরো 10 লাখ টিঁয়া মারি দিয়ে। দুনিয়ার মইধ্যে কি গরি ফেলাইয়ে? জোয়াব দি, বুঝ দি ফেলাইয়ে। কিন্তু আল্লার আদালতত যেত্তে যাইবো, ওই 10 লাখ টিঁয়া জনগণর হক, ইবার বিচার অইবো না ন অইবো? এডে মেমুদে হাইয়েরে ফেরেশতারে বুঝ দিত ফারিবো না? না, না, ইন এডে ফাইত্তা ন। আল্লাহ হদ্দে আঁরে আইয়েরে হিসাব দিয়া ফরিবো। এই ডরগান যদি আইস্যে দে অয়, এই ওয়াজ, দোয়া, সম্মেলন, মাহফিল আসলত মইধ্যে ইন বেগ্গিন গরা ফরেদ্দে উদ্দেশ্য ইদে এক্কান। কি? আঁত্তুন আল্লার সামনে যাইয়েরে জোয়াব দেয়া ফরিবো। এই ডরগান এক্কা জিয়াতা রাইবল্লাই। ইন এক গজা হোয়াত আছে, তারফরে বারবার কা হোয়া ফরে? বাইশ বিয়ারি চিনো না? মাছর ফুনা বাইশ বেচে দে। ন মাতো। ডেকচিত গরি গরি বেচে দে। তো ইবা বাইশর ডেকচি যুন আছে, উন এক গজা গরি গরি লারাত থাহে। খিয়াল গরি গিয়ো না? ঠিক আছে, ঠেঙে লারাত আছে। এহন সাধারণ মাইনষর এডে তো লারের লারের। ন বুঝো? উজুরর বাড়িত আইস্যে দে, বাইশ লই, উজুরর সামনে অইতে ঠেং লারের। ডাহদি একজনে হদ্দে, ওডা মৌলভী সাব মানুষ, উজুর মানুষ। ইসা আলী মাদ্রাসার মোহতামিম সাব। তুই ইবার সামনে হইলে তুই ঠেং লারর দে, বেয়াদব। ইতে হদ্দে, আঁই ইবা ন। কাবার ইমাম শরীফ, ইমাম সাব তো আইলে আর তুই ইবার সামনে লারা ফরিবো। কিয়া? বাইশ ন লাইল্লে কি, বাইশ কি যাইবো দে? মরি যাইবো দে। কি অইছে হালিমা সাব মতো যাবো। আব্দুর রহমান সুদাইসি সাব, কাবার ইমাম সাব আইলে ইবার সামনে আত টান গরি গরি লারা ফরিবো। কিয়া? ন লাইল্লে কি মরি যাইবো দে? বাইশ মরি যাইবো দে। ইয়ো আল্লার ডর, আল্লার সামনে জোয়াব দিয়ানি। হতা ইয়ান এক গজা হোয়াত আছে বেক্কুয়া, তারফরও ফইত্যেকবার, বারবার ফইত্যেক ওয়াজত হোয়া কা ফরের? হদিন হোয়াত ন থাইলে বেইমান অলে ইমানদারর ইমান ছুডাই লই যাইবো দে। বেইমান অলে কি অইবো? এই হতা হতা। ওয়াজ, দোয়া, নসিহত, নমাজ, ইন কি? আস্তে আস্তে গরিবি আর। সময় হড়ে গিয়ে রে? আগে গরিল। আগে কি গর? আঁরা হদ্দিন গর। অনে শেষ অই যাইবো রে, এব্বে যেঁত্তে বুড়ো অই যাবি গই, দাড়ি দাড়ি সাদা অই যাইবো গই, এত্তে আস্তে গরি মসজিদত যাইয়েরে বই যাবি তসবিহ ছাড়া। হনে মানা গরিবো না? এন জোয়ান হালে তরে কি নমাজ অদ্দে ওয়াজ অইবো। ই হদ্দে হনে? শতানে। হদ্দে হনে? শতানে কি হদ্দে? এত শহরে তরে ইনে কি ভাইয়ে? হ্যাঁ, হদ্দে। আবার মাঝে মাঝে মোবাইলর মইধ্যে অ্যাপস বানাইয়েরে দের। কি? আজিয়াত্তুন 30 বছর ফরে তোর চেয়ারা হইল্লা অইবো তুই চা। সবাই মুরব্বি অলে ন জানে দে। এই ফিছদি জোয়ান অল তুই হ, মতি এলে এনে হ। বাপ্পিয়ে তারা শাকিল দে তারা হ। এইল্লা উগ্গা অ্যাপস বাইর অইয়ে না? মানে এহনত্তুন 40, 50, 60 বছর ফরে তোঁয়ার চেয়ারা হইল্লা অইবো। ইয়ান দেহাইয়ে দে না? কিয়ল্লা দেহাইয়ে দে? তোঁয়ারে এক হতা বুঝার দে। তুঁই 60-70 বছর উয়ান থাইবা। এত জোরে ন গরিবা, এন হদ্দে। ই শতানে গরি দিয়া। কিরে, 60 বছর ফরে তোঁয়ার চেয়ারা হইল্লা অইবো, তোঁয়ারে ইয়ান হনে চাইতে হইয়ে দে? 60 মিনিট ফরে তোঁয়ারে যদি আজরাইলে থাপ্পড় মারি জান্নাত লই যায় গই, আল্লার হাঁছে কি জোয়াব দিবা? ইয়ান না চিন্তা গরিবল্লা হইয়ে দে। أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. তুঁই 60 বছর, 50 বছর, 30 বছর, 40 বছর ফরে তুঁই হইল্লা অইবা, তোঁয়ারে ইয়ানর ফিছে হনে হইতে হইয়ে দে? 60 সেকেন্ড ফরে তোঁয়ার মউত অই গেলে আল্লার হাঁছে কি জোয়াব দিবা, কি দেহাইবা তুঁই? যারগান তে হিসাব গরা যায়, ফত্যেক দিন রাতিয়া ঘুম যাইবার সমতি, যার যেদ্দুর বয়স অইয়ে, বালেগ অন অইতে এই ফইজ্জন্ত জীবনত যেদিক্কিন নামাজ ফরিগিয়ো, চাই উগ্গুয়া রাহাত নামাজ দেহা চাই, আল্লায় যেভাবে হইয়ে, রসুলে যেভাবে শিক্ষা দিয়ে, কামা হাক্কুহু হক আদায় গরি, উগ্গুয়া রাহাত নামাজ ফরিত ফারিগিয়ো দে, উগ্গুয়া রাহাত নামাজ ফঅ নে চঅ চাই। ফাইয়্যুম না? আল্লায় যেভাবে অর্ডার গইজ্জে, রসুলে যেভাবে ফইত্তো হইয়্যে, এইল্লা মন দিল বেগগিন এক্কান দি গরি, এক রাহাত নামাজ ফরিগিয়্যো দে, দেহাইত ফারিবা না? তোঁয়াত্তু চিন্তা গরা ফরিবো দে কি? আঁই এই মুহূর্তে যদি আল্লারে, আঁরে যদি আল্লায় এই মুহূর্তে লই যাগই, আঁই এই মুহূর্তে আল্লায় যদি ফুছার লয়, কিরে তুই 40 বছর বাদে আঁই তোরে ডাক মাইরগি তুই আইস্যস। চাই বালেগ অনর ফরত্তে এই ফইয্যন্ত দীর্ঘ 25 বছর, 15 বছর বাদ দিলে 25 বছর। তা 25 বছরে মিলি তুই আঁরে উগ্গুয়া সিজদা দেহা চাই, হক আদায় গরি দিয়ে যাইলে, আঁই কি জোয়াব দিয়ুম? আল্লার হাঁছে কি জোয়াব ফান দিয়ুম? তো ইয়ানর এক্কান জোয়াব আঁই আজ ফইয্যন্ত তৈয়ার গরিত ন ফারি। ওই আঁরে ইহুদি খ্রিস্টান অলে লাগাই দিয়ে দে কি, 60 বছর ফরে তুই হইল্লা অবি তুই যা। 70 বছর ফরে তুই হইল্লা অবি তুই যা। আঁরে লাগাই দিয়ে দে। ওই খেলাধুলাত। হন্দি যারগই হায়াত আঁই হইয়ো ন ফারি, বুয়ালি হুজুর হইলে বা। ফোয়া হাল গেইয়্যে অই দে ন বুঝো, জোয়ান হাল গেইয়্যে অই দে বুঝিয়েরও ন গরো, বুড়া হালে বুঝো তাইলেও বল নাই দে গরিত ন ফারো। এভাবে গরি তোঁয়ার হায়াত্তান গেলগই। আল্লাহ হদ্দে তুঁই মনে গরিগিয়ো নাকি? অনর্থক টার্গেট বিহীন আঁই তোঁয়ারে দুনিয়ার মইধ্যে ফাটাই বুলি মনে গরিগিয়ো নাকি? না, না। আমি আল্লায় তোঁয়ারে অনেক এক্কান টার্গেট লই ফাটাই। আল্লায় অইন্য আয়াতর মইধ্যে বয়ান ফরমার, "وما خلقت الجن والإنس إلا ليعبدون." আল্লায় হদ্দে, ও মানব দানব, ও মনুষ্য জাতি, জিন জাতি, আঁই তোঁয়ারারে বানাইয়্যি দে কেবলমাত্র আমি আল্লার গোলামি গরিবাল্লাই। এক নম্বরত আঁর ফরিচয় লাভ গরিবি। দুই নম্বরত গোলামি ইয়ান আল্লাহ রিজার্ভ রাখি। বিনিময়ে আঁই তোঁয়ারে কি দিয়ুম? তুঁই যদি আঁর গোলামি ইয়ান আঁই আল্লার রিজার্ভ রাইক্যো, তামাম পৃথিবীরে তোঁয়ার গোলাম বানাই দিয়ুম। সুবহানাল্লাহ। আঁই যদি হার গোলামি গরি, আল্লার গোলামি গরি, তামাম পৃথিবীত শুধু মানুষ নয়, বাঘ ভাল্লুক ফইয্যন্ত আঁর গোলামি গরি। বাঘ ভাল্লুক ফইয্যন্ত আঁর গোলামি গরি। আঁই যদি আল্লার লাই অই যাই গই, তামাম পৃথিবী। হারুনুর রশিদ বাদশায় বলে একদিন রাতিয়া ঘোষণা দেদ্দে, হদ্দে আঁর রাজত্বর মইধ্যে, রাজপ্রাসাদর মইধ্যে যারা আছো, হালিয়া সকালে ঘুমত্তু উডি, যে যিয়ানর উঅরে আত দিবা, ইবা ইয়ানর মালিক। মন্ত্রী অলত্তু চোগত ঘুম আছে না? স্বর্ণ হন্নত, ডলার হন্নত, টিঁয়া হন্নত, এক একজন এক এক্কান মেমোরিত ঘুরাদ্দে, ঘুম ন যায়। সকালে উডিয়েরে বলে, কিয়ায় আত দিয়ে দে স্বর্ণর বাক্সত, কিয়ায় রুফার বাক্সত, কিয়ায় টিঁয়ার বাক্সত। এভাবে এক একজন এক এক্কানত আত দিয়ে, যে যিয়ানত ফাইর দিয়ে দে। হারুনুর রশিদ বাদশার উগ্গুয়া বাঁদি আছিল দে জেবুন্নিছা। ইবা বলে আইয়েরে আত দিয়ে দে হারুনুর রশিদ বাদশার মাথার উঅরে। বাদশা হদ্দে, ওরে, মাইনষে তোরে বেদম ডাহে দে, বেকুব ডাহে দে, অইয়ে না, তুই তো বেকুব। ইতারা একজনে স্বর্ণ, আরেকজনে রুফা, আরেকজনে টিঁয়া, আরেকজনে ডলার, এক একজনে এক এক্কান ধরি ধরি মালিক অই গেইয়্যে। তুই এডে আঁর মাথাত কিল্লা ধরি গেলি? উগ্গুয়া মাইয়াফোয়া বাঁদিয়ে কি জোয়াব দে চাই, হদ্দে বাদশা সাব, অনর ঘোষণা মতে, অনে হইয়্যন দে সকালে উডি যে যিয়ান ধরে ইবা ইয়ানর মালিক। তইলে যিবা স্বর্ণ ধইরগে ইবা স্বর্ণর মালিক, রুফার মালিক নয়। আর যিবা রুফা ধইরগে ইবা রুফার মালিক, স্বর্ণর মালিক নয়। আঁই যেত্তে অনর মাথা চাই ধইরগি, আঁই অইলাম দে এহন অনর মালিক। আঁই অনর মালিক। তো গুডা রাইজ্য ইয়ান, ইয়ানর মালিক যেহেতু অনে, আঁই যেত্তে অনর মালিক অই গিয়্যি, গুডা রাইজ্য আঁর মালিক আঁই অই ন যাইগই নি? বেকুব দে না? নাকি চালাক দে? আল্লাহ হদ্দে, বন্দা, তুঁই আঁরে ধরো। তামাম পৃথিবী আঁই তোঁয়ার গোলাম বানাই দিয়ুম। তুঁই টিঁয়ার ফিছে ন দুঁরিয়ো, আঁর ফিছে দুঁরো, টিঁয়া তোঁয়ার ফিছে দুঁরিবো। তুঁই ক্ষমতার ফিছে ন দুঁরিয়ো, আঁর ফিছে দুঁরো, ক্ষমতা তোঁয়ার ফিছে দুঁরিবো। আল্লাহ হদ্দে, ও বন্দা, এই গোলামি জিনিস্সান আঁই আল্লার রিজার্ভ রাইবা। আঁই আল্লাহ বাদে আর হনিক্যার গোলামি ন গরিবা। বিশেষ গরি সম্মানিত কফাল ইয়ান। খবরদার, ও গুনাফারার মুসলমান অল, মা বইন অল, ইমানর ডাহাইত বেশি বাড়ি গেইয়ে, ইমানরে মানুষ অলর ইমান নষ্ট গরিবল্লাই শিরিকর মতো মারাত্মক গুনাহ সমাজর রন্ধ্রে রন্ধ্রে বাড়ি গেইয়ে। খবরদার, খবরদার, হনোদিন আল্লাহর এই সম্মানিত কফাল ইয়ান আল্লাহ বাদে হনোদিন গায়রুল্লাহর সামনে নত ন গরিবা। হনোদিন নত ন গরিবা। আল্লাহর হাঁছে দোয়া গরিবা, ও আল্লাহ, কুয়াল অইবো দে আঁর, দরবার অইবো দে অনর। কুয়াল আঁর, দরবার আল্লাহর। দরবার। কুয়াল অইবো দে আঁর, দরবার অইবো দে আল্লাহর, অন্তর অইবো দে আঁর, ঘর অইবো দে আল্লাহর। ইয়ান হঅ না। میرا سر ہو، تیرا در ہو، میرا دل ہو، تیرا گھر ہو۔ میرا سر ہو، تیرا در ہو، میرا دل ہو، تیرا گھر ہو۔ تمنا مختصر سی ہے، مگر تمہید طولانی۔ আল্লাহর হাঁছে ইয়ান দোয়া গরো, ও আল্লাহ, আঁরে মৃত্যু ফইজ্জন্ত ইমানর উঅরে অটল রাইক্কো। গুলামি আল্লাহর গরো। আল্লাহ হদ্দে, তুঁয়ারা যদি আঁর গুলামি গরো, তামাম পৃথিবীত তুঁয়ার গুলামি গরাত দিয়ুম। গরের নে ন গরের ইয়ান? সূর্য নিয়মিত সকালবেলা প্রত্যেক দিন ফুব ডাহাদ্দিত্তু উডের নে ন উডের? দইনদি উইট্টে নে হনোদিন এ ফইজ্জন্ত? উত্তরদি? ফছিমদি? কিয়ামত ফইজ্জন্ত এভাবে চলাত থাইবো নে ন থাইবো? আর জমিনর মইধ্যে, জমিনও আঁরার গোলাম বানাই দিয়ে নে ন দে আল্লাহ? চঅ না, জমিন ইয়ান যদি লোয়ার নান দরো বানাইতো, সইয়র দানা হডে রুইতে, আল হডে গইত্তে, লবণর মাঠ হডে গইত্তে, ইন বেগ্গিন আল্লাহ গরি দিয়ে দে নয়? গাছ চঅ না, উগ্গুয়া হাট্টল গাছ, হদুগ্গুন হাট্টল দিল, গাছে দিয়ে দে নে নাকি গাছর মাধ্যমে আল্লাহ দিয়ে দে? যদি গাছে দিয়ে দে, গাছ ইবা ফারো দে, এর ভিতরে হাট্টল উগ্গুয়া কেন নাই? ন মাতো। হাট্টল গাছে দে দে নে নাকি গাছর মাধ্যমে আল্লাহ দে দে? আল্লাহ হদ্দে, বন্দা চঅ, আঁই বেগ্গিন তুঁয়ার হাজল্লা বানাই দিয়ে দে নয় নে? আঁই যদি এই জমিন ইয়ানরে নরম ন বানাইতাম, তুঁই খেত ফসল হডে গইত্তা? আবার দরো বানাইলে খেত ফসল হডে গইত্তা? নরম বানাই বানাই ফানির নান যদি নরম বানাই দিতাম, বইতা হডে, ঘর হডে বানাইতা? দেইক্কো নি? তুঁই বেগ্গিন তুঁয়ার হামল্লা লাগাই দিয়ে দে নয়? তুঁই চাষ গরি আইস্যো দে নে নাশ গরি আইস্যো দে? বন্দা চাষ গরে দে নে নাশ গরে দে? নাশ গরি দে, কেনে? অনর ঘরত যদি হনো উগ্গুয়া ফোয়ায় চইল হদুন ফুঁডত ছিঁড়ের, বাফে দেইলে কি হইবো? এই, ভাত খাইয়েরে চইল ন ছিঁড়র দে না ওডা? চুয়ার মারি কি মহঙ্গা চইল ওডা, 70-80 টিঁয়ার ধরে কেজি। ফল অইয়্যে। তুঁয়ার ফোয়ায় যদি চইল ফুঁডত ছিঁড়তে দিয়ান যদি দুষ অয়, তো তুঁই এডে জ্বালা বিছানাত ধান হদুন ছিঁড়ি আইস্যো দিয়ান গুণ কইতো, ইয়ানও দুষ ন? অনে ন? তুঁই চাষ গরি গিয়ো দে নে নাশ গরি গিয়ো দে? ইয়ান নাশ ন অইয়্যে? ধান হদুন ফুঁডত ছিঁড়ি আই গিয়ে। আচ্ছা, ফুঁডত ছিঁড়ি আইস্যো ভালা হতা। তুঁই চাই আইস্যো নে ফরদি যাইয়েরে গেছ হন্না উঅরে ফরি, হন্না নিচে ফরি? ইন যদি চাইতো হইতো, এই, ধানর গেছ যিবা উঅরে, ইবা উঅর মিক্কা উডিবো, যিবা নিচে, ইবা নিচর মিক্কা মেডি ফাডি যাইবো। এন যদি অইতো দে অয়, তো তুঁই এক ফাডা, এক ফাডি, ফাডি হয় যে না নে, জ্বালা বিছানা, এক ফাডি যে ধান ফেলাইয়্যো, বীজ ধান ফেলাইয়্যো, ফেলাইয়েরে এবার যদি গেছ হন্না উঅরে গিয়ে, হন্না নিচে গেইয়্যে, ইন যদি তুঁয়াত্তুন বেগ্গুন উজু গরি দিয়া ফরে দে অয়, উজু গইত্তে গইত্তে বেগ্গুন ভাঁঙি যাইবো। আবার এক ফাডি উজু গইত্তে গইত্তে তো 3-4 বছর যাইবো, এদুগ্গুন ধান। এইল্লা যদি হষ্ট দিতো, এইল্লা যদি গরাত দিতো, কিয়র হানি হানি আল গরাত দে? 2 ঘন্টা গইত্তে 3 বছর লাইবো দে আল। কিন্তু আল্লাহ কি কর? أفرأيتم ما تحرثون أأنتم تزرعونه أم نحن الزارعون. ও বন্দা, খেতি তুই গরগিস দে না আঁই গরগি দে? চাষ তুই গরগিস দে নাকি আঁই গরগি দে? তুই তো নাশ গরি আইস্যস দে, আঁই আল্লাহ না চাষ গরগি দে? তুই তো ফোয়ায় মুড়ি হদুন ফুঁড়ত ছিঁড়ে ফান, চইল হদুন ফুঁড়ত ছিঁড়ি দিয়ে ফান, তুইও ধান হদুন ফুঁড়ত ছিঁড়ি দিয়েরে আইগিয়স গই। আমি আল্লায় ফেরেশতার মাধ্যমে সমস্ত ধানর গেছিন বেগ্গিনত্তুন ধানর গাছ তৈরি গরি দি, প্রত্যেক ধানত্তুন আঁই তোঁয়া বাইর গরি গরি তোর রিজিকর এন্তেজাম গরি দে। অ বন্দা, তুই নাশ গরইন্যা, আসল চাষ গরইন্যা তো আঁই না। হঅ না। আরেক্কান হতা হঅ। এই সইয়র দানা ধরে না লুয়া ধরে? লুয়া ধরে ন অইবো না? সইয়র দানা তো দাঁতে হঁরাই ভাঁই ফেলাইত ফারে, লুয়া দাঁতে হঁরাই ভাঁইত ফারে না? তো মেডির মইধ্যে লুয়া এক্কান দিয়ে দিয়ে মেডি হাই ফেলাইয়ে দে ন? ওই যে আবার মাঝে মইধ্যে ঘরর মইধ্যে কারেন্টর বল দাদা মিনি মিনি গরে। তো মাইনষে হঅদ্দে, ওডা কারেন্টে ডিস্টার্ব গরে, উগ্গা মেকানিক আনি চা, মিস্তিরি উগ্গা আইন্যে, হঅদ্দে আর্থিং দুর্বল অইয়ে। আর্থিং দুর্বল অইয়ে মানে লুয়ায়ে মেডি হাই ফেলাইয়ে দে। কিন্তু অনে ঘরত দেহা দে সইয়র ডুয়া উগ্গা রুইয়ন দুয়া, এরে সইয়র দানা যুয়া রুইয়ন, গাছ যেঁত্তে উইট্যে, এইল্লা এনে গাছর ফাতার মইধ্যে সইয়র দানা উন সব এনগরি বাজাইয়া থাকে। খিয়াল গরি গিয়ো না? ন মাতো। দানা উন ফাতার মইধ্যে বাজাই মেডি ভুঁই গরি দি। তো মেডিত্তু ফুছার ন লইলে না? কিরে, তুই বেকুব নে কেন? এত্ত দর লুয়া হাই ফেলাইতে সইয়র দানা হাই ন ফাল্লি দে। সইয়র দানা হাই ন ফাল্লি দে, হারন কি? তহন জমিনে বলে জোয়াব দিবো। আল্লাহ পাক পরওয়ারদিগারে আলম, আঁই জমিনল্লাই হারাম গরি দিয়ে। কি জিনিস? হঅদ্দে সইয়র দানা ইবা আঁই হন্নান আল্লাহ হারাম গরি দিয়ে কিয়া? আল্লাহ হঅদ্দে, বন্দা, ও জমিন, আঁর বন্দায় সই হায়, অতএব সইয়র দানা তুই হাই ন ফেলাবি। চারা তুলিয়েরে দানা ইবা ফাতাত গরি উঅর মিক্কা উডি যাবি গই। আঁর বন্দায় লুয়া ন হায়, হুতাইয়েরে বিসমিল্লাহ ছাড়া তুই লুয়া হাই ফেলা গই। কি আঁর বন্দায় কি ন হায়? লুয়া ন হায়। আল্লাহ হঅদ্দে, বন্দা, এই জমিন্নান তুই চাষ গরদ্দে, সই খেতি, মরিচ খেতি গরদ্দে, বিভিন্ন খেতি হলা গরদ্দে, ইন বেগ্গিন দানা উন ভিতরে লই যাইয়েরে, আঁই আল্লায় লালন পালন গরিয়েরে, তোঁয়াল্লাই সহি শুদ্ধ ভাবে দানা ইনত্তুন চারা বাইর গরি, সই গাছ বাইর গরি, মরিচ গাছ বাইর গরি, তোঁয়ার সেবা গরিবাল্লাই নিয়োজিত গরি দিয়ে দে জমিনরে, ইন কেবলমাত্র আমি আল্লাহ নয় না? پالتا ہے بیج کو مٹی کی تاریکی میں کون، کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب، کون لایا کھینچ کر پچھم سے بادِ سازگار، خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب، کس نے بھر دی موتیوں سے خوشۂ گندم کا جیب، موسموں کو کس نے سکھلائی ہے خوئِ انقلاب۔ یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروفِ خدمت کل جہاں میرے لیے، اور ہے مصروفِ خدمت کل جہاں میرے لیے۔ برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ আল্লাহ হঅদ্দে, বন্দা, তামাম দুনিয়াত যত কিছু আঁই বানাইয়্যি, বেগ্গিন তল্লা বানাইয়্যি দে, বেগ্গিন তর খেদমত গরেদ্দে, কিন্তু তরে বানাইয়্যি দে কিয়ল্লাই? একমাত্র আমি আল্লাহর গোলামি গরিবাল্লাই। এই গোলামি জিনিস্সান আঁল্লাই রিজার্ভ রাখ, দেবি, তামাম পৃথিবীত যেডে যাবি এডে তামাম দুনিয়ায় তর গোলামি গইত্তো বাধ্য। আর তুই যদি আঁর গোলামি ন গরস, হতন ভারতর গোলামি গরা ফরিবো, হতন অমুকর গোলামি গরা ফরিবো, আমেরিকার গোলামি গরা ফরিবো, তামাম পৃথিবীর গোলামি গরা ফরিবো। একজনর গোলামি ছাড়িলে বেগ্গুনর গোলামি গরা ফরে, আর একজনর গোলামি গইল্লে কিয়ার গোলামি গরা ন ফরে, বেগ্গুনে তার গোলামি গরে। এতল্লাই সবক এবং শিক্ষণীয় বিষয় দিয়ে নিয়ে আল্লাহ দলে দলে এই ধারাবাহিকভাবে ফাটার যারগই, ফাটার যারগই, ইয়ান এক্কান এনে জমানার গর্দিশ ফানলার এন মনে ন গরিবো। কাফের অলর হাঁছে যেত্তে আজাব দিতো বলে, তহন কাফের অলে কি হইতো? হনো এক্কান মুসিবতত ফইল্লে মুসিবত যেঁত্তে যাইতই, হদ্দে هذه عادة الدهر، ليست بعقوبة من الله، فكونوا على ما أنتم عليه. আল্লামা জালালউদ্দিন সুয়ুতি রহিমাহুল্লাহ তফসিরর মইধ্যে লেহেদ্দে, কাফের অলর হাছে হনো আজাব যেঁত্তে আল্লায় দিতো, ইতারা হইতো দে হদ্দে ইন এনে জমানার হারনে অইয়ে দে। এনে কি আমেরিকার মইধ্যে আল্লায় আজাব দিয়্যে? কি দি? অইন দি। ফানি দিলে বলে আরো বাড়ি যারগই। তো শেষমেশ নসিবত যদি হেদায়ত ন থাইলে, ইয়ান তো যথেষ্ট বেগ্গুন ইমান আনিবল্লা। মানে, ইয়ান চাই ইমান আনিবল্লা ন ফারিবো না? তারফরেও যদি ইমান ন আনে দে অয়, তইলে ইতে কি হইবো দে? হদ্দে ইন এনে হনো ডাহাত দেখা গ্যাস ট্যাস লিক অইয়ে দে বুঝি হন। ليست بعقوبة من الله, ইন আল্লার আজাব টাজাব কিছু নয়। فكونوا على ما أنتم عليه, তোঁয়ারা যে যে পজিশনত আছো, আগে অইতে নাফরমানিত আছো, তোঁয়ারা নাফরমানিত থাই যওগই। কুনু হতা ইয়ান নয়। এতল্লা আল্লার আজাব গজব যিন আছে, ইনত্তুন যদি বাঁইচতো মনে হয়, দুনিয়ার হায়াত ইয়ানরে যদি দামি বানাইতো মনে হয়, একমাত্র আল্লার গোলামি গরিবল্লা তৈয়ার। তামাম দল বেগ্গুন অনর গোলামি গরিবো। আজিয়া আঁত্তু হতন দল ইবাত ঢুসা ফরে, হতন ইবাত ঢুসা ফরে, হারন কি? আঁই আল্লাহ একজন ছাড়ি দিয়ি দে, হনো মিক্কা আঁর জাগা ন দে। আঁই যেত্তে আল্লারে ধরি দেইক্যুম, দেইবান দে তামাম পৃথিবীত আঁর জাগা। ই জমিন আল্লার। আল্লাহ হদ্দে টার্গেটবিহীন, উদ্দেশ্য ছাড়া অনর্থক খেলাধুলা হাই হনো বতে হায়াত হাডাইবল্লা ন হাডাই। তাইলে মাইনষত্তু ফুসার লইলে, অমো, কেন আছো? এক্কা দোয়া গরি চাবানে, হনো বতে হায়াত্তান হাডানে রে। না, না, হনো বতে হায়াত্তান হাডাইবল্লা তোঁয়ারে বানাইয়্যি দে ন। না, হনো বতে হাডাই দিলে ন অইবো এক্কু। তো গরিয়েরে হাডা ফরিবো। গরিয়েরে হাডাইলে এডিয়ার ভিখারি অইলেও আখেরাতর বাদশা। হনো বতে হাডাইয়েরে গেইয়ো কিছু ন গরো, এডিয়ার এব্বেরে বারবার নির্বাচিত পরের দানে মন্ত্রী অইলেও আখেরাতর ভিক্ষুক। বারবার নির্বাচিত পরের দানে মন্ত্রী অইলেও, প্রধানমন্ত্রীর মানে গরি কি দিবো? প্রধানমন্ত্রী মানে কি? পরের দানে, ওই যে আপনার মূল্যবান ভোটটি প্রদান করে হইয়্যে দে না পোস্টার, মানে আঁর ভোটটা ইবারে দান গইত্তে হর দে। তা আঁই দান গরি কি? ইবা প্রধানমন্ত্রী অইয়্যে। তো কি ইবা প্রধানমন্ত্রীর মানে কি অইল? পরের দানে মন্ত্রী, তোঁয়ার মন্ত্রীত্ব ইয়ান তো তোঁয়ার নয়, আর একজনর দান। আল্লায় হতা বুঝার দে। ইয়ান লই অহংকার ন গরিস। ইয়ান লই অহংকার ন গরিস। দুনিয়াত কোটি কোটি টিঁয়ার মালিক অইয়্যো, প্রধানমন্ত্রী অইয়্যো, মন্ত্রী অইয়্যো, বাদশা অইয়্যো, পৃথিবী বিখ্যাত রাষ্ট্রর মালিক অইয়্যো, কিন্তু আল্লারে ন চিনো, আখেরাতর ভিখারি। আর এডে দুনিয়ার মইধ্যে বেলালে হাবশি না, ইবা উগ্গুয়া হাবশর গোলাম। মক্কা মদিনাত ইবার উল্লেখযোগ্য হনো আত্মীয় স্বজন নাই, কিন্তু ইবা আল্লার রসুলরে ন ছাড়ে। কিয়ামতর ময়দানত যেত্তে আল্লায় আঁরার নবীর মাধ্যমে জন্নত উদ্বোধন গরাইবো, সাহাবায়ে কেরাম অলর ভিতরে অনেকে হইবো দে, আঁর রসুলর গুরা ধরি, আবু বকর হদ্দে আঁই যাইত ফাইত্তাম না, উমর হদ্দে আঁই যাইত ফাইত্তাম না, উসমান হদ্দে আঁই যাইত ফাইত্তাম না, আলী হদ্দে আঁই যাইত ফাইত্তাম না। এদ্দুরত আল্লায় বলে ডাক মারিবো, أين بلال؟ ও বেলাল, তুমি কোথায়? تعال, এদিকে আসো, خذ, লেগাম ধরো, وسق إلى الجنة, বিশ্বনবীরে লইয়েরে জন্নতত যাও। হালা গোলাম, কিন্তু বাআদি যেইল্লা হালা, ভিতরে তার চাইতেও বেশি সাদা। ইবা এমন বেলাল, যিবা জমিনত বইয়েরে হাইন্দে দে ডাইরেক্ট আরশে আজিমত্তুন আল্লায় জিবরাইল ফাটাই দিয়ে। দামি ইয়ান, দামি দে ইয়ানর। আবু জাহিল হত্তর নেতা। হত বড় প্রভাবশালী নেতা। হদিন জ্ঞান আছে ইতাত্তু। কিন্তু আল্লারেও ন ফায়, রসুলরেও ন ফায়, বদরর মাঠর মইধ্যে দুয়া গুরা ফোয়ার আতর মইধ্যে মারি ফেলি। দুয়া গুরা ফোয়ার। দেইক্যো নি? আল্লাহ হদ্দে, তুঁই গুলামি গরো আঁর আগদি, আঁর গুলামি গরিয়েরে আইয়্যো। দেইবা আঁই তোঁয়ারে দুনিয়াইতো দামি বানাইয়্যুম, আখেরাততো দামি বানাইয়্যুম। আর যদি আঁর গুলামি ছাড়ি দিয়ো দে অয়, যে হনো কিয়ার গুলামি গরা ফরিবো। যাত্তার গোলামি গরা ফরিবো। আল্লাহ আঁরা বেগ্গুনরে আল্লার গোলামি গরি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.